안녕하세요. 벌써 가을이 지나가려고 합니다. 꽃이 피면 저절로 꽃이 지고 가을이 지나가고 매서운 추위가 오는 겨울도 지나가면 봄이 오죠. 걱정한다고 걱정이 없어진다면 걱정할 일이 없겠네. 옛날 어르신들이 걱정도 팔자다 뭐 이렇게 말씀 많이 하시잖아요. 다 쓸데없는 걱정이야. 괜히 걱정했어. 하지 않아도 될 걱정. 이런 것 같아요. 우리가 걱정도 습관일 수도 있어요. 그러한 생각을 바꿔보면 걱정이 사라지기도 해요. 지금까지의 걱정하는 생각, 습관을 바꾸면 좀 더 행복해지지 않을까요? 지금 이 순간 행복해야 되지 않겠어요? 해가 뜨면 또 해가 지고 쓸데없는 걱정 하지 않으면 그 걱정이 또 사라지게 습관을 만든다면 행복한 나날이 될 거라고 확신합니다. 오늘도 많이 많이 웃으시고요. 행복하세요. 고맙습니다.